สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 6 นะพี่น้อง มื้อนี้วันพฤหัสที่ 6 ค่ะ 2 ทุ่มครึ่งลาวออก เห็นอยู่นี่ประวัติของตาบรรทัดเนาะค่ะ เป็นของมื้อคืนนี้ คลิปนี้จะมีอยู่แปดเซียนดังเด้อค่ะพี่น้อง แปดเซียนดัง ตาบรรทัด เจ๊ปากแดง ลุงทรง เลขลับน้ำโสม เซียนอุบลคนโก้ ล็อกเทียนทะเล อ.น้อยนำโชค ดาด้าพาปังค่ะ แปดเซียนดัง เจ๊ตาอ่านชื่อไปแล้ว ไผเป็นเอฟซีของเซียนใด รอพิจารณาไปนำกันกับเจ๊ตา เตรียมแคปหน้าจอเนาะค่ะ เบิ่งประวัติของตาบรรทัด เพิ่นเข้าไปมื้อคืนนี้เด้อพี่น้อง โอ้ มักสีแดงงามตลอดเนาะพี่น้องเนาะ หลากสีแท้ ย้านบ่เห็น 22 ว่าติ ตองสองพี่น้อง เป่าสามตัว 222 ล่าง 22 ของตาบรรทัดเข้าไป เอฟซีว่าจั่งใด มีไผได้ไผหมานบ่ ของตาบรรทัดก็หลุดไปเด้อ สองงวดหลุดงวดหนึ่งค่ะ กราบขอบบุญขอบคุณตาบรรทัดที่ให้แนวทางมาวางทางช่องเด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง มาตามต่อมื้อแลง เอฟซีตาบรรทัด เตรียมแคปหน้าจอค่ะ เด่นเพิ่นให้มา 8 กับ 3 สองตัวค่ะ สี่หาง 82 83 51 50 เบิ้ลค่ะ 88 33 สามตัว 350 882 เด่น 8 กับ 3 เท่ากัน เน้นค่ะ 83 กับ 50 สามตัวเน้น 350 ค่ะ ตาบรรทัดแคปหน้าจอค่ะ เพิ่นเน้นให้ 83 กับ 50 สามตัว 350 ไผจะไปต่อกับตาบรรทัดมื้อแลงแคปหน้าจอไว้เด้อค่ะ ไว้ลุ้นกันแก้มือใหม่เนาะ ไผยังบ่ทันได้ทันหมานนำเพิ่น มื้อคืนนี้ของเพิ่นก็เข้าไปอยู่ค่ะพี่น้อง วันที่ 5 เอาตาบรรทัดแคปหน้าจอ ไปต่อค่ะ เจ๊ปากแดงหลุดไปเด้อค่ะพี่น้อง ขอโทษขออภัยแทนเพิ่น 222 สามตัว 22 ล่าง มื้อคืนนี้ ของเจ๊ปากแดงหลุดไปสองงวดแล้วค่ะพี่น้อง หลุดสองงวดแล้วเด้อ เจ๊ปากแดงเจ้า กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซีเจ๊ปากแดงมา ตามใหม่ไปต่อแก้มือมื้อแลงค่ะ เด่นเพิ่นให้มา 4 กับ 6 สองตัวสี่หางค่ะ 46 45 61 60 เบิ้ลค่ะ 44 66 สามตัวค่ะ 460 645 เด่น 4 กับ 6 ท่อกันค่ะ สองตัว 46 กับ 60 สามตัว 460 ค่ะ เจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง มีเข้ามีหลุดเนาะ มาตามต่อลุงทรงค่ะ ของลุงทรงมื้อคืนนี้ก็หลุดไปเนาะค่ะ ของลุงทรง เป็นกำลังใจกันคือเก่า 222 แล้วก็ 22 เนาะพี่น้อง วันที่ 4 ของเพิ่นเด่นเข้าไปอยู่เด้อค่ะ ลุงทรง สองตัวสองงวดติดค่ะ หลุดแล้วหลุดเลย มาตามต่อไปใหม่มื้อแลง ไผจะตามต่อกับลุงทรง แคปหน้าจอค่ะ เอฟซีลุงทรง เด่นค่ะ เพิ่นให้มา 9 กับ 6 บนล่างเด้อค่ะ สองตัวหกหาง 09 06 79 76 59 56 ค่ะ กัน 29 กับ 26 สามตัวเพิ่นให้มาสามหางค่ะ 709 706 079 ค่ะ เด่น 9 กับ 6 ค่ะ ท่อกัน เน้นสองตัวสี่หางค่ะ 09 06 79 76 ค่ะ ไผจะตามต่อลุงทรงก็แคปหน้าจอค่ะ แคปไว้แก้มือมื้อแลง ลุ้นกันใหม่มื้อแลงเนาะค่ะ แคปหน้าจอ อะไรก็เกิดขึ้นได้เนาะพี่น้อง สำหรับแนวทาง สี่โตสองเนาะพี่น้อง เกือบมันมาหมดทั้งหกโตเนาะ สองแหม ขยันมาคัก เบิ่งแหน่ เลขลับน้ำโสม เลขลับน้ำโสมก็หลุดไปค่ะ น้ำโสมก็หลุด 222 แล้วก็ 22 เลขลับน้ำโสม หลุดทั้งสองงวดค่ะ หลุดทั้งสองงวด วันที่ 4 มี 22 มาออกวันที่ 5 เนาะพี่น้อง ออกตามหลัง เอามาต่อใหม่ไปใหม่ มื้อนี้วันที่ใหม่ มื้อใหม่แล้วเนาะ มาต่อเลขลับน้ำโสม ลาวพัฒนาเด่นเพิ่นให้มา 4 กับ 6 ค่ะ สองโตสี่หาง 46 45 68 69 เบิ้ลค่ะ 44 66 สามโตค่ะ 469 446 เด่นค่ะ 4 กับ 6 ทอกัน เน้น 46 46 กับ 68 สามโต 446 ค่ะ แคปหน้าจอ ไผจะไปต่อกับลับน้ำโสม มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา แคปหน้าจอไว้ ไปลุ้นใหม่เนาะพี่น้อง กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง ไปต่อกับเซียนอุบลคนโก้ เซียนอุบลคนโก้เข้าไปอยู่เด้อค่ะพี่น้อง เข้าไป 22 เซียนอุบลคนโก้ค่ะ เข้าไปเบิ้ล 22 ล่างเนาะ เข้าไปอยู่ เด่นกะสองตัวหนึ่ง ตัวเด่นเพิ่นก็ยังบ่ทันหลุดค่ะ ถือว่าเดินอยู่ สองตัวมาหนึ่งตัว เซียนอุบลคนโก้ เอา ไผจะตามต่อ ไผยังบ่ทันได้ ยังบ่ทันหมาน ยังบ่ทันตามเซียนอุบล เซียนอุบลคนโก้กะแคปหน้าจอไว้ลุ้นใหม่เนาะพี่น้อง พิจารณาใหม่ มื้อใหม่เนาะค่ะ เซียนอุบลคนโก้ ลาวพัฒนา มื้อแลงเด่นเพิ่นให้มา 1 กับ 7 ค่ะ สองโตสี่หาง 18 17 15 75 76 เบิ้ลค่ะ 11 กับ 77 สามโตค่ะ 175 117 เด่น 1 กับ 7 ทอกัน เน้นสองโตสองหาง 17 กับ 76 ค่ะ สามโตเพิ่นเน้นหางเดียว 117 ค่ะ เซียนอุบลคนโก้ ไผจะตามแคปหน้าจอค่ะ แคปไว้ไปแก้มือมื้อแลง 2 ทุ่มครึ่ง ไผยังบ่ทันได้ทันหมานเนาะ เอาไปพิจารณากะแนวทางใหม่ของเพิ่น ก็แคปหน้าจอไว้ค่ะพี่น้อง ลุ้นกัน เอฟซีแนะนำแอดเข้ามาได้เด้อพี่น้อง ว่าเป็นจั่งใด เจ๊ตารวบรวมมา เอาเซียนมาใส่กันให้เป็น ที่จริงมันจะเป็นสามคลิปเนาะพี่น้อง เจ๊ย้านลงให้บ่ทัน แอดย้านลงให้บ่ทันก็เอามารวมกัน มีคลิปหนึ่งเก้าเซียนดัง แล้วก็คลิปของเจ๊ตาเนี่ย 10 เซียนดังค่ะ รวมแต่ละมื้อจันทร์ถึงศุกร์ เจ๊ตาได้ลงสองคลิปเนาะ เข้าใจตรงกันเนาะ เอฟซีเนาะ เข้าใจตรงกันค่ะ จันทร์ถึงศุกร์ มีสองคลิป ในช่องของเจ๊ตาพารวยเด้อค่ะ ล็อกเทียนทะเลก็หลุดไปเด้อพี่น้อง มื้อคืนนี่วันที่ 5 ตอง เป่าสองเนาะ ตองสองล่าง 222 แล้วก็ 22 ทั้งสองงวดค่ะ ล็อกเทียนทะเล กราบขอโทษขออภัยแทนเพิ่น ขอโทษขออภัยแทนล็อกเทียนทะเล พี่น้องป้องปายที่เข้ามารับชมรับฟัง เอามาตามต่อมื้อแลง เด่นเพิ่นให้มาค่ะ 6 กับ 8 สองโตสี่หาง 68 67 85 85 84 เบิ้ล 66 88 สามโตสามหางค่ะ 685 668 684 เด่น 6 กับ 8 ทอกันค่ะ เน้น 64 กับ 84 สามโตค่ะ 668 ไผจะตามต่อ ล็อกเทียนทะเล เอา เอฟซีแคปหน้าจอไว้ค่ะ แคปไว้แก้มือใหม่มื้อแลงเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปใหม่ไปต่อกับ อ.น้อยนำโชค อ.น้อยนำโชคก็หลุดไปเด้อค่ะพี่น้อง มื้อคืนนี้ เป่าสองตองสองทั้งบนทั้งล่าง หลุดไปหลายพี่น้อง หลุดแล้วก็หลุดเลยเนาะ สองงวดติด พิจารณาใหม่มื้อแลงนี่ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ ทุกเซียนเด้อค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม อ.น้อยนำโชคกะเด่นเพิ่นให้มา 9 กับ 3 สองตัวสี่หาง 93 94 35 36 เบิ้ล 99 33 ค่ะ สามตัว 935 393 เด่น 9 กับ 3 ทอกัน เน้น 93 กับ 35 ค่ะ สามตัวเน้นหางเดียว 395 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค แคปหน้าจอไว้ มื้อแลงไปต่อไปใหม่เนาะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง ดาด้าพาปัง สุดท้ายท้ายสุดหมู่ค่ะ ดาด้าพาปังก็หลุดไปเด้อพี่น้อง เป่า 2 บน 22 ล่าง 22 วันที่ 4 เพิ่นเข้าไปเด่นตัวหนึ่ง 8 อยู่ค่ะ หลุดสองตัวสองงวดค่ะ หลุดติดกัน หลุดแล้วหลุดเลย ขอโทษขออภัยเอฟซีแทนดาด้าพาปังเนาะค่ะ มาไปใหม่ตามต่อมื้อแลง ต่อกันใหม่ เด่นเพิ่นให้มาค่ะ 0 กับ 9 สองตัวสี่หาง 09 08 92 93 เบิ้ล 00 99 สามตัวค่ะ สองหาง 908 093 เด่นค่ะ 0 กับ 9 เน้น 08 กับ 93 สามตัวเน้นหางเดียวค่ะ 093 เอา ไผจะต่อกับดาด้าพาปัง แคปหน้าจอค่ะ ไว้ต่อมื้อแลง กราบขอบบุญขอบคุณดาด้าพาปังที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาเนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ